އެދޭރާއްޖެ ތައާރަފް. އެދޭރާއްޖެ ކެމްޕޭނުގެ ބޭނުމަކީ، ރާއްޖޭގެ ހިންގުމުގެ ނިޒާމް އިސްލާހީ މަގަށް އެޅުވުމަށްޓަކާ، ރައްޔިތުންނާ، މަދަނީ މުޖުތަމަޢާ، މީޑިއާއާ، ސިޔާސީ ޕާޓީތަކާ، ލޯކަލް ކައުންސިލްތަކާ، ސަރުކާރާ، ދައުލަތުގެ ހިންގުންތެރިންގެ މެދުގަ ބަހުސް އުފައްދާ އިސްލާހީ ހަރަކާތަކަށް މަގުކޮށުން. އެދޭރާއްޖެ ކެމްޕޭނުގެ ބޭނުމަކީ، ފެހި ގާނޫނު އަސާސީން ތަސައްވަރުކުރި ރާއްޖެ ނުލިބި، ރައްޔިތުންގެ ބާރު ގެއްލުމުގެ ސަބަބުން އަލުން ރައްޔިތުން އެދޭ ރާއްޖެއަށް ދިއުމަށްޓަކާ ރައްޔިތުންގެ ހަރަކާތަކަށް މަގުފަހިކުރުން. އިޖްތިމާޢީ އަދި ސިޔާސީ ނިޒާމުން ނަޒާހަތްތެރިކަން ގެއްލި، ކޮރަޕްޝަނާ ފަސާދަޔަކީ އާންމުވެފައިވާ އަދި އާދައިގެ ކަމަކަށް ވަމުންދާތީ އެކަން ހުއްޓުވުމަށް ރައްޔިތުން ބާރުވެރި ކުރުވުން. ފެހި ގާނޫނު އަސާސީ އެކުލަވާލުމަށް ރައްޔިތުންގެ ހާއްސަ މަޖިލީހެއް އެކުލަވާލީ، އޭރުގެ ގާނޫނީ އޮނިގަނޑުގެ ތެރެއިން ރައްޔިތުން އުއްމީދުކުރި މިނިވަންކަމާ، އިޤްތިޞާދީ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ލިބެން ނެތުމުން. ފެހި ގާނޫނު އަސާސީން ގައުމު ހިންގުމުގެ އޮނިގަނޑަށް ކުރިއެރުންތަކެއް ހޯދުނު ކަމުގަ ވިޔަސް، ފެންނަމުން ދަނީ ހިންގުމުގެ ނިޒާމު ކިލަނބުވެ، އިސްލާހީ ވިސްނުން ގެއްލި، އޭރެއްގެ ސަރުކާރަކުން އެބައެއްގެ ސިޔާސީ މަންފާއަށް ނިޒާމް ބައްޓަން ކުރަމުން ދާތަން. ކަން މިހެން އޮތްއިރު، އެދޭރާއްޖެ ހަރަކާތުގެ އެންމެ މައިގަނޑު މަގްސަދަކީ، ފެހި ގާނޫނު އަސާސީން އުއްމީދުކުރި ރާއްޖެއަށް ވާސިލް ވުމަށް ފިކުރުތަކެއް އާންމުކޮށް، އެކަމާ މެދު ބަހުސްކޮށް، އިސްލާހީ ވިސްނުންތަކުގެ އަލީގަ ރައްޔިތުން ބާރުވެރިކުރުމަށް ގާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުން. ދައުލަތުގެ ހުރިހާ ބާރުތަކެއް ފެށިގެން އަންނަނީ އަދި ދެމި އޮންނަން ޖެހެނީ ރައްޔިތުން ކިބާގާ ކަމަށް ގާނޫނު އަސާސީގަ ބުނޭ. އެހެން ނަމަވެސް، އިންތިހާބުތައް ނިމި، ރައްޔިތުންގެ ހާދިމުންނާ މަންދޫބުން ރައްޔިތުންގެ މައްޗަށް ބާރު ހިންގާ އެފަރާތްތަކުގެ އަމިއްލަ މަސްލަހަތު އިސްކޮށް، ރައްޔިތުންގެ މައްޗަށް ވެރިކަން ހިންގަން ފަށާ. އެހެންކަމުން، ދިވެހި ދައުލަތުގެ ބާރުތައް ދެމި އޮންނަނީ ރައްޔިތުންގެ ކިބާގާކަން ޔަގީންކޮށް، ގައުމުގެ ހަގީގީ ވެރިންނަކީ ރައްޔިތުންކަން ކަށަވަރު ކުރުމަށް، އެދޭރާއްޖެ ޓީމުން އަންނަނީ ހާއްސަ ހަރަކާތްތަކެއް ހިންގަމުން. މި ހަރަކާތްތަކުގެ ތަފްސީލްތައް އެދޭރާއްޖެ.mv އިން ބައްލަވާލެއްވޭނެ.